자네 뭐야? 뭐냐고요? 제가 누구냐고요? 자, 이 얼굴을 보세요. 네, 제가 다시 왔습니다. 제가 다시 왔다고요. 다시 왔다고? 누구지? 이반입니다. 장관님 말씀대로 어제 집으로 돌아갔지만 따뜻한 물이나 찬물로 목욕은 하지 않았습니다. 아니 도대체 이 지저분한 놈을 누가 들여보낸 거야? 자네 뭐야? 제가 누구냐고요? 아, 그 높은 자리에 앉아 계셔서 자네 뭐야 하고 쉽게 말씀할 수 있으시겠죠? 장관이란 높은 자리에 금수저니까 서울시 밑바닥 공무원에게 너 뭐냐 하고 말씀할 수 있으시겠죠? 그리고 그 말 뜻속에는 모든 사람은 평등하지 않아서 누구는 명령하고 누구는 복종하고 누구는 절하고 누구는 절 받는 쪽이 되어서 평등하지 않다. 그래서 장관 저한테 그렇게 말씀할 수 있는 겁니다. 자네 뭐야 하고 말이죠. 아, 거기 서서 멍청한 소리 짓거리지 말고 용건이 뭔지 빨리 얘기해. 네, 용건을 말씀드리죠. 용서를 빌려왔습니다. 왜 저번에 재채기했는데 제가 용서를 받은 거지 정말 몰라서요. 정말이지 그때는 의도한 게 아니었어요. 갑자기 튀어나와서. 그러니 장관님 제발 용서해 주십시오. 네, 장관님. 네? 나가. 당장 내 눈앞에서 싹 꺼져! 이 등신 머저리! 당장 내 눈앞에서 사라지지 않으면 그때 넌 진짜로 유배를 보내버릴 거야. 너 이 쌍팔대기 2번 다시 보기 싫어. 오, 가만히 있어봐. 너 이름이 뭐라고 했지? 네, 이반 이 바퀴벌레 같은 놈! 이 세균 박테리아! 지며느리, 개나리, 십장생! 너 내 말 똑똑히 들어? 넌 아무것도 아니야. 알겠어? 넌 아무것도 아니라고! Ever since you left me, I've been dancing on my own.